นี่จ้ะ ที่เพิ่นเอิ้นว่าเห็ดละโงกอันเดนมาร์กที่ว่ากินแล้วตายเนาะจ้ะเนาะ กินแล้วอันมันไปทำลายตับจ้ะ นี่ละ นี่ละ นี่เห็นบ่ นี่งามงามเด้คุณ นั่นน่ะ คือเพิ่นสิเป็นสีเขียว นี่ละจ้ะ นี่ละ ทำลายตับเด้อ บ่เหลือ กินแล้วต้องหาตับเปลี่ยน มันบ่คุ้มเนาะจ้ะเนาะ เนี่ย เพิ่นสิออกเขียวๆ อันนี้มันก็เป็นนำกล้องเนาะ แต่ว่าถ้าปกติแล้วสิออกเขียวๆ เนี่ย อันนี้ เนี่ย เห็นบ่ ถ้าอันนี้เพิ่นออก มันสิออกเขียวๆ นี่ นี่ เนี่ย เขียวๆ เหลี่ยมๆ จ้ะ นี่ล่ะ ตัวนี้ล่ะ อันตราย อันหนึ่ง สิออกเขียวๆ มันคือเห็ดละโงกเลยจ้ะ เป็นไข่เนาะจ้ะ ทั้งใน ทั้งใต้ขาเพิ่นสิเป็นไข่ จ้ะ อันนี้ก็สิเป็นตัวหนึ่งที่กินบ่ได้เนาะจ้ะเนาะ อันนี้ก็มันเป็นคู่เหมือนของเห็ดแม่มดเนาะจ้ะเนาะ เอาตัวนี้เป็นคู่เหมือน จ้ะ อย่าพากันเก็บกินเด้อ อันนี้ก็น่าสิกินบ่ได้เด้นี่ เพิ่งเห็นมื้อนี้คือกัน บ่เคยเห็น แดงทั้งขา แดงทั้งหลัง อันตรายจ้ะ